ఇక బంగాళాఖాతంలో ఏర్పడిన అల్పపీడనం క్రమేపీ బలపడి తుఫాన్గా మారింది. జవాద్ తుఫాను ప్రస్తుతం విశాఖకు దక్షిణ ఆగ్నేయంగా 420 కిలోమీటర్ల దూరంలో కేంద్రీకృతమై ఉంది. జవాద్ తుఫాను వాయువ్య దిశగా కదులుతూ రేపు ఉదయానికి ఉత్తరాంధ్ర తీరానికి చేరువగా వస్తోంది. ఉత్తర ఈశాన్య కదులుతూ 5వ తేదీకి పూరి సమీపంలో తీరం దాటే అవకాశం ఉందంటున్న విశాఖ తుఫాన్ హెచ్చరికల కేంద్రం అధికారి సునందతో మా విశాఖ ప్రతినిధి రాము ఫేస్ టు ఫేస్. ఏర్పడిన అల్పపీడనం అది క్రమేణి తీవ్ర వాయుగుండం నుంచి ఇప్పుడు ఎగ్జెంట్ అది తుఫానుగా మారింది. ఇది పశ్చిమ వాయు దిశగా కదులుతూ మరోవైపు అలాగా అంటే ఉత్తర ఈశాన్య దిశగా పయనిస్తూ తుఫానుగా మారడం జరిగింది. దీనికి సంబంధించి మనతో పాటు మాట్లాడడానికి విశాఖ తుఫాను హెచ్చరికల కేంద్రం డైరెక్టర్ సునంద గారు ఉన్నారు. అసలు ఇది ప్రస్తుతం ఏ పరిస్థితిలో ఉంది, ఎటువైపు పయనిస్తుంది అనే దానికి సంబంధించి ఆమెను అడిగి తెలుసుకుందాం. మేడం గారు, ప్రజెంట్ ఈ జవాద్ తుఫాను పరిస్థితి ఎలా ఉంది? ఇది తీవ్ర వాయుగుండం నుంచి బలపడి ఇప్పుడు తుఫాన్ జావద్గా మారింది. ఇది వెస్ట్ నార్త్ వెస్ట్ డైరెక్షన్లో మూవ్ అవుతూ మన నార్త్ కోస్టల్ ఆంధ్రప్రదేశ్కి రానయ్యింది. రేపటి మార్నింగ్ వరకు కూడాను ఇది వెస్ట్ నార్త్ వెస్ట్ డైరెక్షన్లో మూవ్ అవుతూ తర్వాత కొన్ని గంటలకు అది ఈ నార్త్ ఈస్ట్ డైరెక్షన్లో మూవ్ అవుతుంది. ఎలా ఉండబోతుంది అంటే ఎక్కడ ఇది తీరాన్ని దాటే అవకాశం ఉంది? ఎలా ఉండబోతుంది అంటే రేపటి వరకు కూడాను ఇది వెస్ట్ నార్త్ వెస్ట్ డైరెక్షన్లో మూవ్ అవుతూ మన ఆంధ్ర కోస్ట్కి దగ్గరగా వచ్చి ఆ తర్వాత నార్త్ ఈస్ట్ డైరెక్షన్లో మూవ్ అవుతుంది. ఎక్కడ తీరం దాటుతుంది అనేది రేపటికల్లా మనకి క్లియర్ పిక్చర్ వస్తుందండి. ప్రజెంట్ ఈ గాలుల వేగం ఎలా ఉండబోతుంది మేడం? తుఫానుగా మారిందంటారు. తుఫానుగా మారిందండి. అయినా ఇప్పుడు మనకి అది ఎంత దూరంలో ఉందంటే 420 కిలోమీటర్లు సౌత్ ఈస్ట్ డైరెక్షన్లో ఉంది. ఇంకా గాలులు నెమ్మదిగా పెరుగుతున్నాయి. ఉదయం 45 నుండి 55 కిలోమీటర్లు, అత్యధికంగా 65 కిలోమీటర్లు ఉంటున్నాయి. ఈ తుఫాను దగ్గరకు వచ్చే కొద్దీ కూడాను తీవ్రత పెరుగుతుంది. ఎంత అంటే 70 to 90 kmph, 70 to 80 kmph ఇంటూ గస్టింగ్ టు 90 kmph కూడా ఉండే అవకాశం ఉందండి. రేపటి మార్నింగ్కి ఈ విండ్ ఇప్పుడు 45 to 65, 55 అన్నది ఏదైతే ఉందో రేపటి వరకు కూడాను 70 to 80, గస్టింగ్ టు 90 kmph వరకు కూడా ఈ మధ్యలో పెరుగుతూనే ఉంటుంది. మత్స్యకారులకు సంబంధించి ఏమైనా జాగ్రత్తలు తీసుకొని చెప్పారు? ఎస్, తీరం వెంబడి అండ్ ఎలాంగ్ ఆఫ్ ఆంధ్ర కోస్ట్ మనకి ఎక్కువ విండ్స్ ఉంటున్నాయి కనుక ఈరోజు రేపు ఇంకా అంటే 5th డిసెంబర్ కూడా మత్స్యకారులు వేటకు సముద్రంలోనికి వెళ్ళరాదని హెచ్చరించడం అయితే జరిగిందండి. స్పీడ్గా ఉంది కదండి, విమానాలకు సంబంధించి ఏమైనా ఇబ్బంది అవకాశం ఉందా? ఏమైనా గాలుల వేగం పెరిగే అవకాశం ఉందా? విమానాలకి అయితే యాక్చువల్లీ థండర్ స్టార్మ్ ఇస్ అ మెయిన్ బిగ్ ప్రాబ్లమ్ వాళ్ళకి. అదర్వైజ్ నథింగ్ విల్ బీ దేర్. రేపటికి అంటే రేపు ఏ టైంకి ఇది తీరం దాటుతుంది, ఆ తర్వాత ఎలా ఉండబోతుంది? రేపటి వరకు కూడాను నార్త్ ఆంధ్ర కోస్ట్కి దీని యొక్క ప్రభావం అయితే ఎక్కువే ఉంటుంది. రేపు ఈ సమయం వరకు కూడాను ఉండే అవకాశం ఉంటుంది. దాన్ని బట్టి అంటే టైం టు టైమ్ వీ విల్ గివ్ తగ్గే అవకాశం తర్వాత ఎస్, వన్స్ మన తీరము అంటే నార్త్ కోస్టల్ ఆంధ్రప్రదేశ్ని దాటుతూ ఉంటే డెఫినెట్గా అన్నీ కూడాను తగ్గుతూ ఉంటాయి. అంటే ప్రస్తుతానికి ఇది జవాద్ తీవ్ర వాయుగుండం నుంచి తుఫానుగా మారింది. ఇది మరొక 24 గంటల్లో అంటే భారీ నుంచి ఉత్తరాంధ్ర జిల్లాలకు సంబంధించి భారీ నుంచి అతి భారీ వర్షాలు పడే అవకాశం ఉంటుంది ఖచ్చితంగా. అంటే ఈ రోజు 45 నుంచి 50 కిలోమీటర్ల వేగంతో గాలి వీస్తున్నాయి. రేపటి నుంచి 70 నుంచి 90 కిలోమీటర్ల వేగంతో గాలులు వీసే అవకాశం ఉంది. కాబట్టి మత్స్యకారులు ఎవరు వేటకు వెళ్ళరాదని ఇప్పటికీ హెచ్చరికలు జరిగింది. మరోవైపు ఉత్తరాంధ్రలో కొన్ని చోట్ల 2వ నెంబర్, కొన్ని చోట్ల 4వ నెంబర్ ప్రమాద హెచ్చరికను కూడా జారీ చేయడం జరిగింది. ఎవరు కూడా ఎటువంటి మత్స్య వేటకు వెళ్ళకూడదు. ఖచ్చితంగా మత్స్యకారులు వేటకి ప్రమాదం ఉంటుంది కాబట్టి మత్స్యకారులు వేటకు వెళ్ళకూడదని ఇప్పటికే హెచ్చరికలు జారీ చేయడం జరిగింది. దీనికి సంబంధించి విశాఖ జిల్లాలో ఇప్పటికే మొత్తం జిల్లా యంత్రాంగం అంతా అప్రమత్తమైంది. మరోవైపు కలెక్టర్ మల్లికార్జున కూడా అధికారులకు సంబంధించి అధికారులతో సమావేశం ఏర్పాటు చేయడం జరిగింది. జిల్లాలో ఉన్న అన్ని లోతట్టు ప్రాంతాలన్నింటినీ కూడా అంటే సముద్రం అంటే రేపు నుంచి 70 నుంచి 90 కిలోమీటర్ల వేగంతో గాలి వీసే అవకాశం ఉంది. కాబట్టి అంటే సముద్రం తీరాన ఆనుకుని ఉన్న లోతట్టు ప్రాంతాలన్నింటి కూడా ప్రమాదానికి గురే అవకాశం ఉంది. కాబట్టి ఎక్కడికక్కడ అక్కడ ఉన్న ప్రాంతాల ప్రజలందరినీ కూడా అంటే పునరావాస కేంద్రాలకి పంపించడం జరిగింది. దీనికి సంబంధించి ఇప్పటికే విశాఖ జిల్లాలో జీవీఎంస్ ఫర్దర్ 21 పునరావాస కేంద్రాలను ఏర్పాటు చేశారు. ఇప్పటికే అక్కడ లోతట్టు ప్రాంతాల ప్రజలందరినీ అక్కడికి పంపించడం జరిగింది. ఎక్కడికక్కడ అగ్నిమాపకు సంబంధించి విద్యుత్ శాఖ అధికారులకు సంబంధించి అన్ని శాఖల అధికారులను కూడా అక్కడికక్కడే అప్రమత్తం చేశారు. ఎటువంటి విపత్తులను ఎదుర్కొనేందుకు సిద్ధంగా ఉండాలని వారికి ఆదేశాలు జారీ చేయడం జరిగింది. విశాఖ జిల్లాలో ఇప్పటికే 3 ఎన్డీఆర్ఎఫ్ బృందాలు కూడా ఎక్కడ లోతట్టు ప్రాంతాలకు వెళ్ళడం జరిగింది. వాళ్ళు కూడా ప్రమాదం అంటే రేపు తుఫాన్ తగ్గిన వెంటనే ఎక్కడికక్కడ సహాయ చర్యలు ప్రారంభించేందుకు ఎక్కడికక్కడే ఇమ్మీడియట్గా యుద్ధ ప్రాతిపదికన కూడా పనులు ప్రారంభించేందుకు కూడా వాళ్ళు కూడా సిద్ధంగా ఉన్నారు. మరోవైపు విశాఖ జిల్లాలో మొత్తం 7 రిజర్వాయర్లు ఉన్నాయి. 7 రిజర్వాయర్లు కూడా ఇప్పటికే
వర్షం వాతావరణ పరిస్థితులను బట్టి ఎక్కడికక్కడ నీటిని అంటే నీటిని విడుదల చేసేందుకు కానీ లేకపోతే పరిస్థితులకు అనుగుణంగా నిర్ణయాలు తీసుకునేందుకు కూడా రిజర్వాయర్ల దగ్గర అధికారులందరినీ అప్రమత్తం చేశారు. మొత్తం మీద క్రమేపీ ప్రస్తుతానికి తుఫానుగా మారింది కాబట్టి రేపటికి మరింత బలపడే అవకాశం ఉందని విశాఖ తుఫాను హెచ్చరికల కేంద్రం అధికారులు స్పష్టం చేస్తున్నారు. వీడియో జర్నలిస్ట్ తిరుపతి రాము, ప్రైమ్9 న్యూస్, విశాఖపట్నం.